SCD ఫాస్ట్ సర్వీస్ మా వద్ద మగ్స్, మ్యాజిక్ మగ్స్, రేడియం మగ్స్, టీ-షర్ట్ ప్రింటింగ్, కీ చైన్ ప్రింటింగ్, పిల్లో ప్రింటింగ్, వాటర్ బాటిల్ ప్రింటింగ్, మీరు చేసుకునే వివాహాది శుభకార్యములకు, వినాయక చవితి, దసరా పండుగలకు, మీరు చేసుకునే సంబరాల్లో సరికొత్త రీతిలో చేసుకునే విధంగా మీరు వేసుకునే టీ-షర్ట్ పై మీ నచ్చిన ఫోటో, పేర్లు వేసి కేవలం 10 నిమిషాల్లో ఇవ్వబడును. కేవలం 10 నిమిషాల్లోనే ఇవ్వబడును. SCD ఫాస్ట్ సర్వీస్, పొదిలి రోడ్, దర్శి. సెల్ 9848671251. బాలల దినోత్సవాన్ని పురస్కరించుకుని దర్శి సిఐ వై రామారావు, SIM మురళి దర్శిపట్నంలోని బీసీ వెల్ఫేర్ హాస్టల్ను సందర్శించారు. ఈ సందర్భంగా విద్యార్థులకు అవసరమైన రాత పుస్తకాలు, పెన్నులు, ప్యాడ్లు బహుకరించారు. హాస్టల్ వార్డెన్ రామ్మోహన్ రెడ్డి పోలీసు అధికారులకు కృతజ్ఞతలు తెలిపారు. రండి ఏ లైన్ రండి కరుణాకర్ దేశంలో అందరికి స్వీట్లు పంచు.